날씨가 너무 따뜻해서 우리 다순이하고 육순이 지금 이렇게 산책이 아니죠 이렇게 지금 밖에다가 하네스 끼고 놀리고 있어요. 저쪽에 또 고양이 한마리가 먹이를 주니까 여기 산속이니까 이렇게 오더라구요. 아이고 무슨 냄새를 그렇게 맡아? 다순아 다순아 쟤 둘이 이렇게 무슨 풀냄새에 맞는 걸 좋아하더라구요 애들이 보면은 웃겨요 얘네들이 지금 오랜만에 놀러 나온거에요 왜냐면은 너무 추워가지고 애들을 못 놀리겠더라구요 그래가지고 또 이렇게 밖에 너무 나오면 또 감기 걸리면 문제니까 그래서 얘네들을 제가 오늘 놀리고 있는데 웃겨 너무 좋다고 하네스를 딱 착용하니까 둘이서 코인사를 하는거야 둘이서 얼마나 웃긴가 몰라 아유 자 행복한가봐요 자연에서 크면 좋긴 하지만 여기가 워낙 위험해갖고 쟤도 쟤도 좀 위험한데 걱정이네 응 혼자서 쟤도 막 혼자서 좋아서 난리네 쟤도 응? 쟤도 난리야 혼자서 막 아이고 우리 다순이 엄마 좀 봐봐 아이고 다순이 좋아요 엄마 봐봐 다순아 엄마 봐봐 다순아 엄마 봐봐 다순아 엄마 봐봐 다순아 엄마 봐봐 아주 꼬리 살랑살랑 흔들면서 아주 너무 좋아하네 꼬리 봐요 저 흔드는거 저거 육순이 저 꼬리 흔드는거 좋아갖고 아유 우리 다순이 이쁜 다순이 아이고 이뻐 다순이 아이고 아이고 이뻐 우리 다순이 우리 육순이도 보여드릴까요 풀밭에서 풀냄새 맡고 있는 우리 육순이 육순아 아이고 아이고 풀이 그렇게 좋아 아이고 우리 다순이도 오네 육순아 아이고 좋아 아이들이요 여러분 이 고양이들이 풀 좋아해요 얘네들이 먹는 풀이 있어요 어머머머머 저렇게 좋아 어떡해 아가 좀 따뜻하면 엄마가 많이 놀려줄게 아이고 좋아 제가 귀를 보니까 애들이 깨끗하더라고요 관리를 아마 해주니까 힘들긴 해요 이 아이들이 아이고 아이고 우리 아이고 아이고 이뻐 아이고 이뻐 우리 다순이 다순아 이리와 이리와 엄마 해줄게 풀어줄게 이야 신났어 엄마 풀어줄게 아가 여기 선이 줄이 있으니까 아이고 아이고 애기를 너무 좋아한다 Large 너무 좋아해 아이고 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 애기 다순아 아이고 dokład siz 아이고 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 아 Ahora 흠 하여 그냥 사 закido 안쇼 아이고 아이고 아이 안 denn 아이고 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 televident 아이고 아이고 우리 라 посuru 안 avengen 아이고 아이고 너무 keer 아유 이뻐라 아구 이뻐라 아유 세상에 우리 애기들 봐봐 세상에 아유 우리 다순이 아구 이뻐 육순이 육순아 엄마 봐봐 아이고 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 다순아 엄마 좀 봐봐 노느라고 정신이 없네 아주 그냥 노느라고 노느라고 아주 그냥 아순아 얼굴 좀 보여줘봐 얼굴 좀 어 우리 이쁜애기 이쁜애기 엄마 얼굴 좀 봐봐 좀 얼굴 좀 봐봐 얼굴 좀 아이고 얼굴이 뭐 보여주는 것도 다 귀찮대요 너무 노는게 즐거거든 아유 아유 우리 다순이 육순이 지금 저쪽에 고양이 한 마리가 있는데 지금 그 고양이 보고 있는 거예요 사실 여기가 좀 걱정이에요 왜냐면 이 앞에가 큰 도로라 차가 어마어마하게 다녀요 그래서 위험해서 고양이들이 왔다갔다 해도 근데 여기가 산속이라 밥을 또 안주기도 그렇고 먹을 데가 없거든요 그러니까 여기 누가 음식물 쓰레기 버리면 그거 먹더라고 너무 안 됐어서 에이 우리 애기 아유 우리 다순이 이쁜거 잡혔다 아이고 얼굴을 이렇게 안 보여주셔 다순이 아이고 아이고 좋아 너무 좋아 아이고 우리 다순이 육순이 아이고 우리 다순아 육순아 얘가 육순인데 사교력이 아주 아주 좋아요 누가 와도 반겨요 반겨 예쁜 짓도 많이 하고 얘는 아주 애교가 철철철철 넘쳐 우리 다순이는 조금 까다로워요 아이고 예쁜 모습 보여주네 아이고 자택 아름다워 아이고 야수님 너무 대신 다순이가 너무 아름다운데 이쁘다 애기들 좀 놀릴게요 아이고 이뻐 라 우리 애기들 아유 귀여워 죽겄어 아멘